ชายฝั่งนี้ นี่พี่อ่ะ ไลฟ์เครื่องเดียว แนวตั้ง ฟ้องแชร์เพจปรมาจารย์ ได้เนาะ แบต เครื่องนี้แบต แม่ชีไปกาด ไปตลาด เออ นะ ถ่ายภาพนิ่งนะ เขาปรับหารูปไม่เป็นเนาะ รับรู้นำว่าศูนย์นี้สร้างตั้งมาแนวใด เป็นแนวใดจั่งขึ้นมาเป็นศูนย์นี้เนาะ ทั้งศูนย์ที่นี่นี่แม่นได้สร้างขึ้นตั้งแต่ปี ในวันที่ 7 เดือน 4 เดือนเมษา ปี 2012 ที่ว่าสร้างอย่างเป็นทางการ โดยภายใต้การชี้นำของพระอาจารย์สาลี ที่วัดป่านาคูนน้อย ให้มาสร้างอยู่ที่นี่ และสร้างย้อนหยัง ย้อนว่าผู้ที่นำพาสร้างนี้ แม่นเป็นผู้ที่ฮู้ สิว่าเพิ่นมีความฮู้อยู่ในกายของเพิ่นเนาะ ชื่อเพิ่นว่าแม่ทองแก้ว แล้วเพิ่นจะมีความ สิว่าแนวใดเนาะ ข้าน้อยก็บ่ซ่างสิเว้าภาษาเฮานี่เนาะ เพิ่นมีธรรมชาติเกิดขึ้นอยู่ในโตของเพิ่น แล้วอยากสร้าง อยากช่วยเหลือมนุษย์ ไป ในทางของพระสัมมาสัมพุทธเจ้า เพิ่นจั่งมาสร้างศูนย์นี้ เพื่อช่วยเหลือมนุษย์ เว้ารวมแล้วแม่นช่วยเหลือคนหั้นแหละเนาะ และในการปฏิบัติของเพิ่นแม่นตามแนวทางของพระพุทธเจ้าทั้งหมด โดยเฉพาะแม่นเอาลมหายใจเป็นที่ตั้ง ใช้ลมหายใจ และในหั้นก็มีวิธีการปฏิบัติย่อยๆ อีก ย้อนหยัง ย้อนว่าแม่พระนี่เพิ่นก็เป็นคนธรรมดา คันสิเว้าเป็นฆราวาส พระฆราวาสสอนธรรมว่าซั่นซะเนาะ ก็เลยว่าได้ใช้หลายกิจกรรม เพื่อเฮ็ดให้ผู้ปฏิบัตินี่สามารถไปนำใช้เข้าอยู่ในครอบครัวเฮือนซาน โดยเฉพาะแม่นอยากยกอยากย่ออยากหยัง ก็เลยได้ฮู้ ให้มีความระนึกรู้สึกในโต ดังนั้นเพิ่นจึงมีกิจกรรมของเพิ่น มีการหมุนกาย เวลาเฮาย่างเนาะ บัดนี้ข้าน้อยจะขอเว้าถึงตารางปฏิบัติหน่อยหนึ่งเนาะ อยู่ในนี้พวกเฮามีอยู่สี่ขั้นตอนในการปฏิบัติ ตอนเช้าแม่นกราบพระรัตนตรัยเนาะ อ่านคำสอนองค์พระศาสดา อ่านแต่ภาษาแปล ส่วนหลายแม่นอ่านแต่ภาษาแปล 15 นาที เรื่องที่สองนี่แม่นนั่งสมาธินิ่ง ฮู้ลมหายใจเข้า ติดตามทุกครั้ง ฮู้ลมหายใจออก ติดตามทุกครั้ง 40 นาที ขั้นตอนที่สาม นั่งหมุนกายด้วยการเจริญสติ ฮู้ลมหายใจเข้า ฮู้ลมหายใจออก 15 นาที ขั้นตอนที่สี่ แม่นเจริญสติด้วยการยกมือขึ้น เอาความระนึกรู้สึกใส่ 20 นาที ใส่ในมือยกขึ้นยกลงเนาะ ขั้นตอนที่ห้า แม่นเดินจงกรม กำหนดฮู้อยู่ก้าวบาดย่าง 40 นาที ขั้นตอนที่หก แม่นออกกำลังกายประมาณ 11 นาที อันนี้แม่นขั้นตอนเช้า ภาคเช้า บัดนี้ตอนสวย ตอนสวยนี่แม่นเริ่มแต่ 9 โมง 15 นาที กราบพระรัตนตรัยเนาะ ขั้นตอนที่หนึ่ง พระพุทธ พระธรรม พระสงฆ์ สามครั้ง นั่งสมาธินิ่ง ฮู้ลมหายใจเข้า ติดตามทุกครั้ง ฮู้ลมหายใจออก ติดตามทุกครั้ง 40 นาที ขั้นตอนที่สาม นั่งหมุนกายด้วยการเจริญสติ ฮู้ตามลมหายใจเข้า ฮู้ลมหายใจออก 15 นาที ขั้นตอนที่สี่ เจริญสติโดยการยกมือขึ้น เอาความระนึกรู้สึกใส่เนาะ ใส่ในการยกหั่น 20 นาที ขั้นตอนที่ห้า ยืนพิจารณากาย ติดตามลมหายใจเข้าฮู้ ติดตามลมหายใจออกฮู้ 15 นาที ขั้นตอนที่หก แม่นเดินจงกรม กำหนดฮู้อยู่ก้าวบาดย่าง 35 นาที ตอนสวยกับตอนบ่ายคือกัน ตอนบ่ายนี่เริ่ม 2 โมงเนาะ เริ่ม 2 โมง 15 นาที บัดนี้ตอนค่ำ ขั้นตอนที่หนึ่งแม่นกราบพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อ่านคำสอนองค์พระศาสดา อ่านแต่ภาษาแปลคือเก่าเนาะ 15 20 นาที ขั้นตอนที่สอง นั่งสมาธินิ่ง ฮู้ลมหายใจเข้า ติดตามทุกครั้ง ฮู้ลมหายใจออก ติดตามทุกครั้ง 40 นาที ขั้นตอนที่สาม นั่งหมุนกายโดยการเจริญสติ ฮู้ลมหายใจเข้าออก 30 นาที ขั้นตอนที่สี่ เจริญสติโดยการยกมือขึ้น เอาความระนึกรู้สึกใส่ 20 นาที ขั้นตอนที่ห้านี่แม่นแผ่บุญ 10 นาที กราบพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อันนี้แม่นการปฏิบัติอยู่ในศูนย์ปฏิบัติธรรมหลัก 38 และปฏิบัติทุกวัน บ่มียามพัก บ่มียามนี่เนาะ นับตั้งแต่มื้อตั้งศูนย์ ตั้งแต่ปี 2011 บ่ เอามาอยู่ แต่ว่าได้รับใบอนุญาตเนาะ แม่นปี 2012 ได้รับใบอนุญาต วันที่ ขอโทษหลายๆ วันที่ 7 เดือน 4 2010 ได้รับใบอนุญาตจาก แล้วก็ดินดอนนี่ก็แม่นแม่ทองแก้วเป็นผู้มาซื้อ จำนวน 5 เฮกตาร์ทำอิฐ แล้วก็มอบให้เป็นดินสงฆ์ มีพระสงฆ์สามองค์ฮับเนาะ และในการปฏิบัตินี่คือว่าแล้วเนาะ มีตั้งแต่ทายาท มีตั้งแต่ฆราวาส ดังนั้นการกินอาหารนี่มันสามคาบปกติ เช้า สวย แลง เครื่องนุ่งบ่จำกัดสี นุ่งอันใดก็ได้ แต่ว่าให้มีระเบียบเนาะ และการปฏิบัตินี่เพิ่นก็อิง การปฏิบัตินี่แปลว่าบ่ได้เอาเครื่องทางนอกเข้ามาเด็ดขาด มีแต่เอาพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่ง ไปตามลมหายใจ ติดตามแต่ลมหายใจนี่เป็นที่ตั้งเนาะ อันนี้วิธีการปฏิบัติของเพิ่น ผ่านการปฏิบัติข้าน้อยเองก็มาอยู่นี่ก็หลายปีสมควรเนาะ เข้ามาปฏิบัติก็เห็นว่าก็มีมรรคมีผลสมควรเนาะ ที่ว่าเฮ็ดให้ตนเองนี่มีความจิตใจสบาย สงบ ร่มเย็น ถือว่าอยู่ในขั้นตอนของฆราวาสหั้นแหละเนาะ ที่ว่าเฮ็ดแนวใดว่าให้ตนเองสงบได้ ก็ถือว่าพวกข้าน้อยก็ถือว่าอยากสูงละใดเนาะ แล้วโดยเฉพาะแม่นพยาธิโรคาที่ข้าน้อยเคยมีเนาะ ก็บ่มีก็หาย แต่ว่าก็สิว่าหายย้อนเพิ่นบ่ พวกข้าน้อยก็บ่ว่า ก็คิดว่าแม่นย้อนการปฏิบัติของเฮาเองหั้นแหละ ข้าน้อยก็มีพยาธิหลายแนวใดตอนนั้นเนาะ แต่สุดท้ายมาก็มีอันดีเกิดขึ้น ดังนั้นพวกข้าน้อยก็คิดว่าการนำพาของแม่ทองแก้วเป็นวิธีการหนึ่งที่ว่าพวกข้าน้อยก็อ่านหลายเนาะ ก็เห็นว่าถูกต้อง ไปตามแนวทางของพระพุทธเจ้า แล้วเพิ่นบ่ให้เอาสิ่งศักดิ์สิทธิ์ฤทธิ์อำนาจอันใดมาเป็นที่พึ่ง หมายความว่าให้ไกลสุดๆจากอวิชชา ถ้าผู้ใดเอา เคยเอาก็ให้ถอดให้ถอน บ่ให้เหลือให้ค้าง ให้ขอเอาแต่พระพุทธพระธรรมพระสงฆ์เท่านั้นเป็นที่พึ่งเนาะ อันนี้แม่นแนวทางที่เพิ่นพาพวกข้าน้อยปฏิบัติ และเห็นว่าทายาทในที่นี้ก็มีความเลื่อมใสศรัทธา ย้อนว่าเวลาเขามาปฏิบัติแล้วก็มีอันใดหลายสิ่งหลายอย่างเกิดขึ้นในชีวิตของเพิ่น ผลของเพิ่น ผลทางกาย ผลทางจิตใจ โดยเฉพาะแม่นพยาธิโรคาหายเนาะ แล้วก็ความสงบร่มเย็นในครอบครัว บางเทื่อก็คือหลวงตาเคยเว้าเนาะว่าครอบครัวผิดเถียงกันก็เข้ามาฝากหลวงตา อันนี้ก็อยากคล้ายคือกัน เป็นพยาธิก็เข้ามานี่ ครอบครัวผิดกันก็เข้ามานี่เนาะ หรือว่ามีปัญหาต่างๆที่เกิดขึ้นนั่นน่ะ ลูกติดยาเอามาฝากนี่หลาย สุดท้ายก็กลายเป็นคนดีเนาะ อันนี้แม่นการช่วยเหลือของ ที่เว้าแม่นการช่วยเหลือของศีลธรรมนี่แหละเนาะ และอยู่ในที่นี้นี่บ่เคยแผ่ บ่เคยขอ มีแต่ได้ด้วยศรัทธา ศรัทธาของผู้ใดที่ว่ามาปฏิบัติแล้ว เพิ่นเห็นว่า โอ้ ที่นี่มีผลประโยชน์ เพิ่นหากมีจิตศรัทธาเองเพิ่นเนาะ แต่ว่าศรัทธาคือว่าแหละเนาะ อยู่ในประเทศพวกเฮาก็คนทุกข์หลายว่าซั่นซะ เข้ามาบ่มีหยัง เพิ่นก็ฮับหมด ช่วยเหลือหมด บ่มีคำว่าต้องเฮ็ดนั่นต้องจ่าย บ่มี มีแต่ขอแต่เอาจิตกับกายเข้ามาปฏิบัติ เพิ่นก็พอใจเนาะ อันนี้แม่นน้ำใจเพิ่นถือว่าประเสริฐสุดๆ มีเมตตาสูง สูงอยากช่วยเหลือมนุษย์ ให้หลุดให้พ้น ให้พ้นจากความทุกข์นานาประการเนาะ แม่พระหั้นเพิ่นก็ฮู้อยู่ตอนนั้นเนาะว่าหลวงตาสิมา แต่เพิ่นก็มีกิจของเพิ่นคือกัน เพราะว่าเพิ่นไปไทยเนาะ มี เพิ่นฮู้จ่อๆ แล้วเพิ่นก็ได้ฮับคำเชิญทางนั้นให้ไป เพิ่นก็เลยได้ไปธรรมสภาของไทยที่เชิญเพิ่นไป เพราะว่าวังหนึ่งนี่เพิ่นก็ไปฮับอันเหรียญ เหรียญตัวนี้เพิ่นฮ้องว่าอะหยัง World Leadership นี่นะ หมายความว่าเพิ่นเป็นผู้ที่มีการพัฒนาอย่างดีเด่นทางโลก ก็เลยให้เหรียญเพิ่นเนาะ เวลาให้เหรียญแล้วเพิ่นก็ไปอยู่ไทยหั้นแหละ โดนสมควร แล้วทางนั้นก็เชิญเพิ่นไป ข้าน้อยก็เลยคิดว่า โอ้ แนวใดก็ดีใจหลายที่หลวงตาเข้ามาเนาะ อัน เดี๋ยวนี้นี่แม่ ศูนย์ปฏิบัติธรรมนี่บ่มีแต่อยู่เมืองลาวเด้ เพิ่นยังไปสร้างอยู่เมืองไทย อยู่ตากฟ้านครสวรรค์ ก็เป็นศูนย์ของปฏิบัติธรรม แต่ว่าอยู่ในหั้นเพิ่นใส่ชื่อว่า ศูนย์สถานบำเพ็ญบุญตามรอยผู้รู้เนาะ ตามแม่พระเมตตาเนาะ ทำอิดแม่นตามรอยผู้รู้ แต่ว่าเดี๋ยวนี้แม่นตามพระแม่เมตตาเนาะ ก็เลยคิดว่าเนาะ การมาเยี่ยมยามของหลวงตาชุดนี้ พวกข้าน้อยมีความภูมิใจหลาย ดีใจหลาย ขอยินดีต้อนรับอย่างสุดซึ้ง คิดว่าธรรมะเนาะ ยามใดก็เป็นธรรมะ การเชื่อมโยงของธรรมะแน่นอน ก็ต้องมีการเชื่อมกัน โยงกัน สิ่งใดที่พวกข้าน้อย ถ้าว่ามีการขาดตกบกพร่องอันใดในการต้อนรับมื้อนี้ ก็ขออโหสิกรรม ขอให้ทั้งพระ ทั้งทุกๆท่านที่นำติดตามหลวงตามา ให้อโหสิกรรมแก่พวกข้าน้อยด้วยเถิดเนาะ สาธุ สาธุ ข้าน้อยขอลงเท่านี้เนาะ ขออนุโมทนา เดี๋ยวนี้ขอนิมนต์พระอาจารย์เทศนาเด้อเนาะ แล้วอันทั้งนี้เดี๋ยวบ่ทันได้ถวายบ่ เออ สุดแล้วจะถวายเนาะ โดย ไฟบ่มากก็ได้เฮ็ดจังซี่ได้อเนาะ โอ้ย เอา เว้าบ่ม่วนคือเพิ่นเด้ แม่ญิงเพิ่นเว้าม่วน หลวงตาเว้าบ่ม่วนเนาะ เว้าเรื่องแนวทางการปฏิบัติ มันก็บ่ได้หนีจากกายดอกเนาะ กันสิเว้านะ หลวงตาก็เคยเว้า หลวงตาก็บ่เคยขัดข้องเรื่องฆราวาสสอนธรรม แม้อยู่เมืองไทยก็ตาม แม้แต่บักเบียก็อย่า บักใดก็อย่า เอาก็แม่นนั่นตั๊วนะ ขนาดพระปีนเสาหลวงตาก็คบอยู่ บ่แม่นเว้าเล่นเด้ ปีนเสาปีนต้นโพธิ์นะ หลวงตาเนี่ยรับได้หมดนะ เพราะว่าหลวงตาก็บ่มีความรู้สึกว่าเจ้าของเป็นพระ บ่มีความรู้สึกว่าเจ้าของเป็นโยมนะ มันก็เลยสำบาย หลวงตาบ่มีความรู้สึกว่าเจ้าของมีศีล บ่มีความรู้สึกว่าเจ้าของมีธรรม หลวงตาบ่มีความรู้สึกว่าเจ้าของมีอีหยัง บ่ได้เป็นอีหยังนั่นน่ะ ก็เลยสำบายนะ คันสิเว้าเรื่องความเป็นความมี มันเซามีเซาเป็น คือยังเข้ามานี่ล่ะ ให้อ่านให้ฟัง อ่านป้าย ฮะ สิเชื่อบ่ หลวงตาระลึกถึงเจ้าของเป็นใหม่ๆ สิไปตั้งวัดป่าบ่อน้ำพระอินทร์ หลวงตาว่าจะเอาไม้แป้นปีเขียนพระพุทธ พระธรรม พระสงฆ์ เฮ็ดแทนพระประธาน แต่ว่ามันเฮ็ดบ่ได้บัดนี้ ฮะ เข้าใจยัง มันบ่ได้มีความหมายหยังดอกกับหลวงตาเนาะ หลวงตาคือกัน เคยเว้าตลอด คันผู้ใดฟังคลิปหลวงตาว่าหลวงตาเนี่ยบ่ได้ย้านฤทธิ์เด้ ก็ย้านอยู่ฤทธิ์นั่น ฤทธิ์สีดวง มันขี่ยากเนาะ เออ แม่นอีหลี เออ เป็นแนวนั้นนะ คือการปฏิบัติธรรมเนี่ย บ่แม่นปฏิบัติมาเอา บ่แม่นปฏิบัติแล้วมาเป็น แม้แต่เป็นพระอรหันต์ก็ยังเป็นอยู่ มันก็ทุกข์อยู่เนาะ ในทางการปฏิบัติหลวงตาก็บ่ได้ลองหนีจากกายหรอก ลมหายใจเข้าออกนี่แหละ หลวงตาก็เบิ่งแต่ลม บ่ได้ฮู้หยังดอก ฮู้แต่ลมหายใจเข้าหายใจออกอยู่ส่ำนี้นะ บัดยามย่างมันสิเบิ่งลมหายใจก็บ่ได้ มันสิลุกค้มล้มลุกคลุกคลาน มันก็ต้องเบิ่งกายอยู่ดีล่ะ มันเป็นเองดอก ยามย่างก็ได้ ความรู้สึกโต มันก็บ่อยากหนีแนวทางกายคตาสติ เพิ่นเอิ้น มีสติอยู่ในกาย มีสติอยู่ในลมหายใจเข้าหายใจออก บ่ได้หนีอย่างนี้หรอก ปฏิบัติของหลักศาสนาพุทธเนาะ หลวงตาเนี่ยบ่ได้เป็นพระขลังพระศักดิ์สิทธิ์เด้ เป็นพระบ่มีนะ วัดป่าบ่อน้ำพระอินทร์นี่ก็เคยไปตั๊ว ผู้ใดไปก็เห็นมานะ หลวงตาก็อยู่ซื่อๆ เด้ อยู่ซื่อๆ อยู่หั่นก็บ่มีผ้าป่า มีกฐินอีหยังเด้ บ่มีฮอดตู้บริจาคละ แปนไม้ลายอยู่คือกันนะ แต่บางทีก็ออกหาปล้นคือกัน เพราะว่าลูกมันหลาย แม่นบ่ล่ะ ลูก 700-800 พุ้นเด้ อยู่วัดหั่นน่ะ แม่นบ่ล่ะ แม่ผู้ชายเนี่ยก็บัก 300-400 พุ้นน่ะ 300 กว่า แม่ญิง 400 กว่า อยู่หั่น เฮ็ดจั่งใดผู้เดียวหาเลี้ยงบัดนี้ ฮะ แม่นบ่ล่ะ เพราะว่าเกิดศรัทธาบัดนี้ จักศรัทธาจั่งใดแล้วบัดนี้ ลางเทื่อก็ได้ ฮะ เจ้าฮู้บ่ จูงควายก็ไปสองโตสามโตหมดในมื้อหนึ่งอยู่หั่น เหลือแต่กระดูกพุ้นละ คันปล่อยให้มันกินหั่นน่ะ ก็สิมากินสามคาบจั่งซี้บ่ มึงก็แล้วโลดแล้ว ฮะ ก็เลยก็ให้กินเทื่อเดียว แต่ว่ามันก็ลอยกินอยู่ดอก แต่ว่าหั่นให้กำหนดไว้จักหน่อยนะ เบรกๆ ไว้ แม่นบ่ล่ะ มันบ่มีหยังหรอก หลักของธรรมชาติของชีวิต เพียงแต่เฮาบ่ประพฤติผิดไปเบียดเบียนผู้ใด นั่นแหละคือธรรมะ นะ คันเว้าเรื่อง หลวงตาเนี่ยแฮงเว้าแฮงเด้ กูบ่มีความรู้สึกว่ากูเป็นพระ เข้าใจยัง บ่มีความรู้สึกว่าเฮาเป็นฮอดคนพุ้นล่ะ คันผู้ยังมีความเป็นคนอยู่ก็ยังมีอยู่ มันบ่มีอีหลี หลวงตาเนี่ย เอาไปไสก็ได้หมดนั่นล่ะ เอาไปตั้งไว้หม่องใดก็ได้ หลวงตาเนี่ยนะ คันบ่อยากอยู่ก็ย่างหนี กูบ่เป็นพระพุทธรูปอีหลีนะ หลวงตาก็อยู่จังซี่แหละ เป็นพระที่บ่งาม เว้าบ่ม่วน คันว่าเว้าบ่ม่วน คนคือไปอยู่นำหลายแท้บัดนี้ คือมันบ่แม่นหน้าตาดีเด้ แต่ว่าแม่ญิงหลายก็สิมีเป็นหลักฐานได้อยู่เนาะ คันบ่ดีเขาก็สิบ่ไปอยู่นำตั๋ว คือว่าจั่งใด ฮะ จนได้เบรกไว้คือกันเด้ อยู่หั่น เอาล่ะ กูบ่มีหม่องให้อยู่พุ้นเด้ นะ หลวงตาดำเนินการมา 4 ปีเท่านั้นเด้ อยู่หั่น วัดป่าบ่อน้ำพระอินทร์เพิ่งตั้งมาได้ 4 ปี นี่ปีที่ 5 เนาะ ในเนื้อที่ก็ประมาณ กำหนดขออนุญาตน่ะประมาณ 500 ไร่ 500 ไร่มันจักเฮกตาร์ฮะ อันนี้ 30 เนาะ แม่นบ่ล่ะ 5 เฮกตาร์ 30 5 6 30 เนาะ 5 6 30 หลวงตาละ 500 ไร่ หลวงตาเฮ็ดกุฏิไว้ เฮ็ดหม่องอยู่นั่น ให้ผู้อยู่ผู้ละคน หลังละคน มันจั่งฮู้เมื่อคิง คันอยู่นำกันมันเพิงกัน บ่แม่นบ่มีกฎเด้ วัดป่าบ่อน้ำพระอินทร์มีอยู่กฎละข้อเดียว นอกนั้นบ่มีกฎ หลวงตาบ่เคยตั้งกฎ แต่ว่ากฎที่หลวงตาตั้งไว้เนี่ย ตั้งเพื่อไว้เนี่ย คือห้ามเซิงกันอยู่ในวัด อีหลี คันอยากเซิงกันไปเซิงนอกวัด เฮาว่าเอาเปรียบพระโพด แม่นบ่ อีหลีละอ้วน มีข้อเดียวกูบ่ให้ แม่นบ่ นี่คือกฎ คันมาจักหน่อยมันก็มีลูกเฮ็ดได พระกับซี้มันหลายๆ อยู่หั่น แม่นบ่ล่ะ คันมันไปเอาไปเอามา มันไปเซิงกันก็ออกลูกเป็นเณรเท่านั้นแหละกูว่า เพราะฉะนั้นการปฏิบัติธรรมอีหลี มันออกจากราคะ มันออกจาก ฮู้จักคำว่าอาสวะบ่บัดนี้ อาสวะ ผู้สิ้นอาสวะ สิ้นอาสวะนี่ สิ้นอาสวะมีอยู่สามอย่าง สำหรับหลวงตาเด้ อาสวะคือความโลภ ความโกรธนะ ความหลงนี่แหละ สิ้นออกจากอารมณ์พวกนี้นะ อาสวะอีหลีนี่คืออารมณ์ อาสวะนี่นอนเนื่องอยู่ในจิตนี่ อุปมาคล้ายโอ่งน้ำ รู้จักโอ่งน้ำบ่ หลวงตาเคยบอกให้ฟัง โอ่งน้ำเนี่ย มีน้ำหน่อยๆ มันแตก มันซึม มันสิซึมออกบ่เซาเด้ อันอารมณ์เนี่ย คันน้ำหน่อย คันน้ำหน่อย มันก็สิซึม คันเติมน้ำเข้าไปเบิ่งดู แรงดันของอารมณ์อาสวะ มันสิพุ่งออกได้แม่นบ่นะ จากซึมมันสิแฮงขึ้น แฮงขึ้น คันอัดน้ำเข้าไปจนเต็มโอ่งนี่เลยเด้ นั่นน่ะเรียกว่าอารมณ์พุ่งออก ปรุงแต่งขึ้นมา การเติมน้ำคือการปรุงแต่ง การคิด คิดปรุงแต่ง ต้องสิ้นออกจากน้ำซุมหมู่นี้ แห้งมันก็บ่ซึม คำว่าสิ้นอาสวะคือสิ้นน้ำตัวนี้ ฮะ มันสิแตกกะอย่า โอ่งเจาะฮูก็บ่ไหล คันบ่มีน้ำ นั่นล่ะ ผู้ที่สิ้นอาสวะมันเป็นแนวนั้น สำหรับหลวงตาเด้ อุปมาให้ฟังซื่อๆ ดอกนะ การสิ้นอาสวะเนี่ย สิ้นออกจากความโกรธเนี่ย คือบ่พยาบาทอาฆาต คันคนอยู่จังซี่มันบ่มีดอก แม่นบ่ล่ะ พยาบาทอาฆาต แต่ว่าต้องเบิ่งหัวใจเจ้าของลึกๆ ดู เบิ่งความคิดเด้อ มันตั๋วเจ้าของบ่เป็นตาเอาเด้ ตั๋วผู้อื่นตั๋วได้อยู่เด้ เบิ่งดีๆ ในใจเนี่ย คันมันไปขัดข้องกับผู้อื่นอยู่เนี่ย ฮะ แม่นบ่ ใช้บ่ได้ เฮาว่า คันเขาย่องละยิ้มบุยๆ นั่น คันเขาด่าผัดเครียดนั่นน่ะ ยังใส่บ่ได้นะ คันเขาย่องละใจฟูขึ้นนั่น โอ้ย นั่นใส่บ่ได้ นี่ เบิ่งดีๆ เบิ่งเจ้าของหม่องหั่นน่ะ ธรรมะ อย่าเอิ้นว่าธรรมะ บ่ต้องไปประกาศให้ผู้ใดฮู้ดอก ให้เบิ่งข้างในหั่นน่ะ ฮะ คันยังสิขบหัวผู้อื่นอยู่นี่ก็บ่แม่นละธรรมะ บ่ว่าแต่สิเว้าม่วนปานใดเด้ ฮะ แม่นบ่ล่ะ เพิ่นว่าหยัง คันยังเบียดเบียนตนเองอยู่นี่ คันยังทุกข์อยู่ ยังคิดวนไปวนมาอยู่นี่ ฮะ ว่างจากหยังฮู้บ่ ว่างจากโตจากตน ว่างจากเจตนานี่ล่ะ คันมีเจตนาอยู่ มันมีกรรมอยู่ เจตนาดีก็กรรมดี เจตนาชั่วก็กรรมชั่ว เฮ้ย แม่นบ่ นี่ เบิ่งดีๆ บ่ต้องมาว่าให้ผู้ใดดอก บ่ต้องไปเบิ่งหม่องอื่นดอก เบิ่งลงหัวใจเจ้าของนี้ ธรรมะ ให้รู้สึกตัวอยู่หม่องนี้ เห็นอยู่หม่องนี้ สังคมซ่อมเบิ่งอยู่หม่องนี้ อย่าไปซ่อมเบิ่งข้างนอก ผู้อื่นสิดีสิชั่วก็อย่าหัวเขาแล้ว นะ แม่นบ่ เขาสิผิดสิถูกก็เรื่องของเขา ให้เบิ่งหัวใจเจ้าของ เบิ่งเวทนา เพิ่นเอิ้นเวทนา เวทนามีสาม มีสุขเวทนา มีทุกขเวทนา แล้วก็บ่สุขบ่ทุกขเวทนา บ่สุขบ่ทุกข์นี่ก็เป็นเวทนาเด้ อันเฉยๆ ว่างอยู่นี่ก็แม่นเด้ ว่างนี่ก็บ่เที่ยงคือกันเด้ สามอย่างนี่บ่เที่ยง แม่นบ่ล่ะ คันสิเว้าให้ฟัง สำหรับหลวงตา พระองค์อื่นบ่ฮู้ แล้วแต่เพิ่นสิเป็นจั่งใดบ่ฮู้จักดอกผู้อื่น แต่ว่าหั้งรู้จักเจ้าของ หลวงตาเนี่ย เจ้าของเป็นแนวใดก็ฮู้จัก อันผู้อื่นน่ะบ่ฮู้จักดอก คันคนฮู้จักผู้อื่นน่ะ เว้าพื้นผู้อื่นน่ะ มันก็บ่เป็นท่าละ นะ คือจั่งนั้นนี่ มันกำลังเว้าพื้นพระพุทธเจ้าอยู่นี่ เนี่ย ไปเดาใจเพิ่น ฮะ พระพุทธเจ้าต้องเป็นจั่งซั่นจั่งซี่ มันคิดเอา ฮะ นะ หลวงตาบ่ได้เลือกดอก เป็นพระเป็นใดก็ได้ ห่มผ้าเหลืองอยู่ มันชั่วก็บ่อึดดอก ก็เฮ็ดชั่ว แม่นบ่ มันบ่ได้ขึ้นกับยูนิฟอร์มเด้ หรือว่าจั่งใด ชั่วฟางหมาคือกัน พระกรรมฐานบ่เป็นตาสะแตกก็มี ใครแน่แต่พระสิ้นคิดนี่ล่ะ เป็นตาเบิ่งจั่งหน่อยอยู่ ดีหลายเติบอยู่หมอเนี่ย อันจะเว้าเรื่องดีเนาะ แม่นอีหลี นะ หลวงตาเนี่ย นะ มาอยู่ใส่เบิด มาเนี่ย นะ แต่ว่ามันเป็นความผิดพลาดในการสื่อสาร ในการดีลกัน เพิ่นเอิ้นดีลกัน ที่จริงหลวงตาตั้งใจมานี่เด้ นะ เพราะว่าทางนี้ไปแม่นบ่ มันเดี๋ยวไปเดี๋ยวมาพันแปรไปทางอื่นซะ มันสิฮอดกูว่าสิยกเลิกบ่ได้หันถามมึงมาหยัง มันผิดวัตถุประสงค์ หลวงตาก็บ่ได้มามักง่ายเด้ กูก็บ่ใจง่ายปานนั้นเด้ เห็นว่าก็ได้ แม่นบ่ล่ะ มันก็บ่อึดเวียกได้อยู่บ้านก็ได้ แม่นบ่ อันนี้ถือว่ามาดนที่สุดเลยเนี่ย ฮะ เฮาก็รอจากคำตอบจากทางนี้ เป็นแนวใด แม่นบ่ แต่ว่าใกล้สิฮอดมื้อมาพุ้น เฮาจั่งฮู้ว่าเปลี่ยน มันสิไปเฮ็ดจั่งใดล่ะบัดนี้ ใจเพิ่นใจตัว เอามาก็มาเท่านั้นตัว เนาะ มาแล้วก็ดีคือเก่านั่นล่ะ แม่นบ่ เนาะ แนวหลวงพ่อดีเนาะ หลวงพ่อดีไปอยู่ไสก็ดีคือเก่านั่นล่ะ แม่นบ่ล่ะ นะ เพราะฉะนั้นหลวงตาก็มีโอกาสก็มา แล้วหลวงตาบ่ฮู้จัก คันอยู่เมืองไทยนี่ สิตัดสินใจได้หมดกู้แนว พระองค์นี่ อีหลี หลวงตานี่ตัดสินใจได้ คันอยู่เมืองไทย หลวงตาต้องเอาหลวงตาเป็นหลัก หลวงตาสิไปไสมาไสนี่ อย่า อันนั้นได้ มันนี่ทางนี่ทางหลวงตาก็บ่กล้าไปก้าวก่ายไปแทรกแซง แม่นบ่ คันอยู่เมืองไทยเนี่ย มา กูนี่จัดการโลด นะ เบ็ดเสร็จโลด กูสิไปนี่ ว่าซั่น กูสิไปอยู่หม่องหั้น ว่าซั่นโลด อีหลี แม่นเมืองลาวไปคือกันนี่ ไปหาหลวงตาเนี่ย นะ หลวงตาก็จัดการให้เบิด นะ แม่นบ่ จังซี่คันได้ไปอยากได้เมียชาวไทยก็ กูก็สิหาให้นี่ ฮะ แม่นบ่ ว่าจะมีเงินค่าดองไป ฮะ แม่นบ่ คันอยากเว้าพื้น เฮ็ดให้ได้หมด คันพี่น้องไปทางใดก็ได้ บ่ว่าจะมาจากอเมริกาหรือประเทศใด หลวงตารับหมดคือกัน อยู่หั่นก็ได้ บ่ได้เลือก หลวงตาว่า มึงสิชั่วปานใดก็อย่า คันมาหาหลวงตาล่ะ ต้นคดปลายตรงล่ะ เขาสรรเสริญ หลวงตาว่า คันต้นตรงปลายคดล่ะ บ่เป็นตาสะแตก มาโลด เจ้าสิเป็นไผมาแต่ไสก็อย่า ธรรมะนี่เป็นของให้โอกาสคน ศาสนาพุทธนี่ แม่นบ่ล่ะ ช่วยเหลือคนล่ะ ฮะ บ่แม่นเอามาทำลายคน ธรรมะ บ่แม่นเอามาเสียดแทงกัน คันเอามาเสียดแทงกันจังซี่ เอ้ย กูเป็นพระ มึงเป็นโยม เห็นบ่อยู่เมืองไทย ฮะ แม่นบ่ล่ะ เถียงกันไปเถียงกันมา หลวงตาก็เลยจับสามัคคีกันได้คู่หนึ่งล่ะ ฮะ บักเบียร์กับพระปีนเสากัน ฮะ อีหลีตั๊ว มันก็เป็นแนวนี้แหละ คันความคิดมันขัดแย้งกัน คันมันมีเหตุผลอยู่ มันบ่ลงใจ คันมันลงใจแล้ว มันบ่มีเหตุผลดอก ที่มันซะเหตุผลนั่นน่ะ นะ คันเหตุผลน่ะ มันบ่ดี คันมาอธิบาย คันคนผู้อื่นสิอธิบายเจ้าของจังซั่นจังซี่ แสดงว่าอธิบายเพื่อให้ผู้อื่นผิด แนวนำความบ่ดีของผู้อื่นมาเว้าน่ะ เพื่อให้ตัวเองดูดี มันก็บ่เป็นตาสะแตก คนนั้นน่ะ มันวิสัยของปราชญ์ของบัณฑิต แม่นบ่ ปราชญ์ของบัณฑิตเนี่ย เพิ่นด่าแต่เจ้าของ เพิ่นแก้ไขเจ้าของ บ่แม่นไปแก้ไขผู้อื่น แม่นบ่ล่ะ อันใดมันบ่ดีก็แก้ไขอยู่นี่ละ คันไปแก้ไขผู้อื่นนั่น เพิ่นว่า ฮะ เห็นบ่ ตำหนิคนอื่นนั่นคือปุถุชน ตำหนิตนคือบัณฑิต เพิ่นว่า เห็นบ่ ฮะ อันแนวแต่ข้างนอกน่ะ อีนั่นก็บ่ดี บักนี่บ่ดี จังซั่นน่ะ ระวังนะตัวนี้ โอ้ย ถ้ากูเป็นโยม กูดีกว่าพระ นี่ เนี่ย ระวังนะ ผู้เป็นพระก็กูดีกว่าโยม นี่ก็ระวัง ไอ้ตัวเนี่ย มันเป็นอัตตา ฮะ มันใหญ่เสียเด้ สิบอก มันไวเสียเด้ ตัวเนี่ย นะ ทางสมมุติเนี่ย เฮาอาจสิต่างกัน แต่ว่าทางวิมุตติมันบ่ต่างกันดอก นะ แต่ว่าหลวงตาเว้าว่า ในความเห็นหลวงตา หลวงตาว่า อาศัยสมมุติ นะ คันเป็นโยมจังซี่ก็ลองไปตลาดเบิ่งดู คันเป็นพระอรหันต์เขาสับบักกอก เขาสิบ่ตกนรกเบิดบ่ แม่นบ่ คันบ่มีสมมุติครอบไว้ก็ได้ แต่ขนาดมีสมมุติอยู่ปานนี้ มันก็ยังโดดถีบอยู่ เห็นบ่ อยู่เมืองไทย ไปทางใดเนี่ย ระวังหลังเลยพระแล้วเนี่ย ย้านเขาถีบ ย้อนหยังล่ะ ย้อนพระประพฤติบ่ดี ก็บ่ได้โทษโยม มันส่ำกัน เห็นบ่ล่ะ พระก็เฮ็ดไปทั่วทีป โอ้ย เดี๋ยวนี้โยมเขาบ่เข้าวัด เพราะว่า อันซุมว่า บัดเทื่อวัดกูเพิ่นให้ไล่หนีพุ้น เขาคือเก่า เขาก็เลือกเป็นอยู่ดอก เห็นว่าก็ได้ แม่นบ่ล่ะ ก็สิบ่แม่นตีลวดกวดเพียงกันดอก เนี่ย วัดอื่นไปปีนเสาก็สิให้กูผิดนำ มันก็บ่แม่นดอก กูบ่ได้เฮ็ดนำ กูว่า แม่นบ่ล่ะ คันกูไปปีนขึ้นไปนำกันก็ ก็สิฮ่ำกันน่ะตั๊ว ฮะ เห็นบ่ ทุกคน แต่ว่าเฮาก็บ่ได้รังเกียจลาวเด้ล่ะ ลาวก็มาหาเฮา เห็นบ่ ผู้อื่นนี่เข้าไปมันสิเสีย เพราะว่าเด้ พระปีนเสามาหาสิเสีย แม่นบ่ มันสิเสียหม่องใด คันเฮาดีล่ะ เอาว่า ฮะ ดีตั๊ว เฮาได้โอกาสคุยกับลาว ให้สติลาว เฮ้ย จังซั่นมันบ่นะ ก็บ่แม่นฮ้ายเด้ แม่นบ่ คันลาวฟังเฮาบัดนี้ เห็นบ่ ลาวก็ยอม บัดนี้ไปยอมรับผิด แม่นบ่ อย่าไปว่าให้โยมเขาเด้อ เพราะว่าเขาเตะเอาเด้ โยมเขาบ่คือพระเด้ ว่าซั่น แม่นบ่ อยู่หั่นนี่ สังเกตบ่ โยมอยู่หั่นก็ใส่ชุดสารพัดคือกัน นี่ โยมมานำนี่ อยู่วัดเบิดหั่นล่ะ ซุมบ่ทันอยากบวช เฮาก็บ่ได้บังคับให้บวชเด้ล่ะ อยู่หั่นก็ได้ แม่นบ่ ซุมสมควรสิบวชก็อยากบวชก็ให้บวช ซุมบ่อยากบวชอยู่หั่นก็ 200-300 พุ้น ทั้งแม่หญิงผู้ชาย ซุมนี่ยังเหิมๆ อยู่ ลางเทื่อมันก็ลอยพุ้น ออกไปเซิงกะหรี่อยู่ข้างนอกพุ้น ผู้ชาย ปานเพราะว่าปฏิบัติธรรม เพราะว่า หลายบักอยู่ตัว กูสังเกตเบิ่งมันไปเทื่อละ เดือนละเทื่อ ว่าซั่นมันว่า อันนี้ก็เรื่องจริงบัดเนี่ย คันบวชแล้วมันเฮ็ดบ่ได้บัดเนี่ย มัน โอ้ แม่นบ่ล่ะ คือว่าจั่งใด คันบ่บวชจั่งซี้ เพิ่นแซงกักซะเด้ เฮาว่า เขาเอิ้นแซงกักนะ บ่ทันโดนก็ลอยออก นะ สำบายซะเด้ เพิ่นเป็นโยม เพิ่นว่า แม่นบ่ล่ะ เอาก็บ่ได้ว่ากัน เอาส่ำได้ เอาส่ำมี ส่ำเจ้าของเป็น อยากเป็นจั่งใดก็เป็น อยากเอาจั่งใดก็เอา ผู้ใดอยากเป็นจั่งใดก็เฮ็ดเอา เฮาว่า ส่วนเฮาเนี่ย ก็เป็นแต่ผู้ให้กำลังใจซื่อๆ คันมันดีมันงามก็เฮ็ดเอา มันชีวิตเจ้าของเด้ คันธรรมะเนี่ยออกจากผู้ใดมันก็เป็นธรรมะเบิดนั่นล่ะ คันผู้ใดมีธรรมมันก็มีเมตตา มี เบิ่งง่ายๆ ดอก นะ นั่งหลับตา นั่งซังอยู่ผู้อื่นก็มี บ่ปากบ่เว้าก็ได้ สงบเสงี่ยม แม่นบ่ เบิ่งความคิดเบิ่งดูบัดนี้ ไปฮอดไสบุบัดนี้ แม่นบ่ เบิ่งดีๆ ความคิดนี่ ฮะ หลวงตาเนี่ย เขาจั่งก็จะเอิ้นพระสิ้นคิด เซาคิดดีๆ เด้หลวงตาเนี่ย 10 กว่าปีแล้วบ่คิดนี่ บ่คิดบ่แม่นบ่ฮู้เด้ ฮู้โดยบ่คิดนี่ล่ะมันคัก นะ แม่นบ่ จำไว้ ลางเทื่อยกมือ เพิ่นว่าผู้ใดสั่งให้ยก ที่จริงมันบ่มีผู้สั่งดอก มันเป็นสัญชาตญาณก็มี ฮะ คือจั่งหมาทั้งเห่าทั้งแกว่งหางก็มี มันก็เฮ็ดด้วยกันพร้อมกันสองอย่างสามอย่าง ฮะ สังเกตเบิ่งดีๆ เด้อ ตะกี้หลวงตาซ้ำฝึกสัมปชัญญะปะพะอยู่ 2 ปี 6 อยู่ผู้เดียวซ้ำ พูดน่ะ อยู่ผู้เดียวเด้ ทั้งผู้ คันสิย่างก็สกัด ค่อยๆ เอาขาออก พูดน่ะ อยู่จั่งซี้ คือกันยังหุ่นยนต์นี่เด้ หลวงตาจั่งฝึกอยู่ผู้เดียว บ่แม่นฝึกหน่อย 2 ปี 6 อยู่ผู้เดียวเด้ บ่เว้ากับผู้ใด ขึ้นไปอยู่เทิงถ้ำพุ้น ฝึกคือกัน เฮ็ดคู่แนว บ่เล่นแต่งิ้ว คันสิเว้าเรื่องแนวเฮ็ดแนวเป็นเนี่ย นะ ฮะ หลวงตาเนี่ยกับภรรยาเนี่ย นะ กับแม่บ้านเนี่ย ไปถือศีล ไปจำพรรษา ไปแปลมาหมด ไปคู่กันสองคนนี่ละ ฮะ ฮะ 20 กว่าปี เป็นคู่พระคู่นางอยู่หั่น จนมื้อหนึ่งว่า โอ้ นะ เขาไปซุนเมียก็บ่ได้ เพราะว่าปล่อยวาง ฮะ ฮะ เห็นผู้ใดกายใกล้ก็ เพราะว่า ปานเพราะว่าวางซะเด้ เอาไปเอามา มันวางแนวใด ฮะ เฮาก็เลยว่ากูนี่แซงกักตั๊วนี่ อยู่บ้านนี่หลวงตาเฮ็ดห้องเก็บเสียงเพื่อสินั่งสมาธิ เพื่อสิเฮ็ดนั่นอยู่เฮือนน่ะ นะ ลองมาหมดคู่แนว ก็เลยคิดว่า ฮึ ว่าพื้นความเพียรหลวงตาบ่เป็นรองไผดอกในโลกนี่ ในจักรวาลนี่ ว่าพื้น ตั้งใจสิให้มันพ้นออกจากทุกข์ นั่งจนเป็นอัมพาต หลวงตาเนี่ยนั่งสมาธิ นั่งขัดสมาธิเนี่ย เอาแม่ ไผสิใจกว่ากัน จนได้หามออกไปส่งโรงพยาบาล หลวงตาเนี่ย ฮะ บ่แม่นเว้าเล่นเด้ อดข้าวนี่ก็จนได้หามลงจากภู น้ำหนัก 87 เนี่ยเหลืออยู่ 42 โล อีหลีแล้ว อาจารย์เนี่ยจนได้ไปหิ้วย่างลงมา หิ้วปีก ย่างบ่ได้ เอามานอนไว้ เอากูโคตรมาหยอด หยอดปากนี่ หลวงตานี่ ยอมเป็นยอมตาย จะแม่นมันทุกข์ อยากออกจากทุกข์ นั่นก็บ่แม่นหนทางคือกัน เฮาก็ฮู้อยู่ แต่ว่าเฮ็ดเพื่อให้มันหายสงสัย ต้นทุนมันต้องมี เฮ็ดจนสรุปมัน จนเมื่อวานนี่ นี่คือไพ่ใบสุดท้าย คืออานาปานสติ คันอานาปานสติเอาบ่อยู่ กูสิเซาแล้วล่ะ ทำมาหากิน บ่เข้าอีกวัดนี่ หลวงตาเป็นคนแนวนี้ ลองเบิ่ง ขอฝึก นี่คือไพ่ใบสุดท้าย อานาปานสติ นอกนั้นฝึกมาเบิด ฮะ บัดนี้มาฝึกอานาปานสติ ฝึกอยู่ 4 เดือนกับ 7 มื้อ เฮ็ดอีหลีนี่ บ่ได้เฮ็ดที่เล่น บ่ได้กำหนดเวลาคือจั่งพระเจ้า 40 นาทีเด้ หลวงตาเนี่ย นำมันอยู่เบิดมื้อเบิดคืน กิเลสมันบ่ได้เบื่อเด้ว่ากูมันสิมาเวลานั้นเวลานี้ ฮะ คือมันนัดกันไว้อยู่ติ ฮะ รบมันรบอีหลีเด้ นักรบ เขาสิเฮ็ดมื้อหนึ่ง 20 นาทีว่าซั่น 40 นาทีว่าซั่น หรือชั่วโมง 3 ชั่วโมงว่าซั่น เหลือนั้นไปเฮ็ดหยังล่ะ กิเลสมันบ่มาเข้าซะบ่ ฮะ มันต้องเฮ็ดต่อเนื่องจนตลอด 24 ชั่วโมง จนเป็นอานาปานสัญญา หรือเรียกว่ามหาสติพุ้นเด้ สติตัวเดียว จุดมุ่งหมายพระพุทธเจ้าสอน บ่มีหยัง มีสติตัวเดียว จำไว้ ตัวอื่นเป็นรูปแบบซื่อๆ อาศัยซื่อ คืออาศัยพุทธะ คือสติตัวเดียว บ่ได้ว่าจะอยู่สถานไหนละ คันมีสติ เฮ็ดจั่งใดสตินี่ หลวงตาเคยเว้าว่า ความคิดเนี่ย เป็นหยังเฮาจั่งดับมันบ่ได้ ความคิดนี่มันมีกำลังหลาย มันไวหลาย คันอุปมาเนี่ย คือรถเนี่ย ความคิดเนี่ยแล่น 120 กิโลเมตรต่อชั่วโมง เอากิโลเมตรต่อชั่วโมง วันต่อไป ชั่วโมงหนึ่งได้ 10 กิโล 20 กิโลเมตรต่อชั่วโมง แต่ว่าสติเฮานี่ห้าหนึ่ง หรือ 20 จั่งซี้ มันบ่ทันมัน ถ้าเฮาเจริญสติ ฝึกสติขึ้นไป 120 ส่ำกันเบิ่งดู ฮะ สติเนี่ย มีกำลังส่ำกันกับความคิดเนี่ย กับสังขารเนี่ย นั่นล่ะ เจ้าจั่งสิเห็นว่าโทษของความคิด จะแม่นมันร้ายมันกาจครับ ความคิดเนี่ย เมื่อไม่ 120 ส่ำกันเนี่ย ยังบ่ทันแม่นเด้ ยังบ่ทันจบเด้ สติต้องเลยขึ้นไปอีก 130 พุ้น เพิ่นจั่งเอิ้นมหาสติบัดนี้ เกิดบ่ได้บัดเนี่ย คันมันเกิดแล้วว่าเถาะ มันกาย มันละเร็วกว่า ความคิดเกิดบ่ได้ เพิ่นจั่งเอิ้นบ่เกิดบัดนี้ อุปมาให้เห็นแบบชัดๆ เจน คัน 120 ส่ำกันนั่น เห็นเกิดดับ เกิดดับ มันทันกันนะ ยังเกิดอยู่ จั่งว่ามันยังดับอยู่ คันบ่เกิดแล้วก็บ่ดับละ มันจะเอาหยังมาดับ คันบ่เกิด คัน 130 สติ 130 เนี่ย อันนี้บ่เกิดเลย นั่นล่ะ เพิ่นจั่งเห็นการบ่เกิดแล้ว บ่มีภพชาติแล้ว บ่ได้เห็นแนวอื่น เห็นความคิดนี่แหละ สิบอกให้ บ่มีหยัง บ่ได้คำนวณว่าเป็นพระเป็นโยมล่ะตอนนั้นนะ สิบอกให้ ถ้าเฮ็ดแนวนี้ได้ล่ะ หมดละนะ เว้ายืนยันปานนั้น นอนยันยืนนั้น คาตายคาเดียวเลย พระองค์เนี่ย อานาปานสติเนี่ยนะ คักนะ ผู้ใดสิเชื่อบ่เชื่อก็อย่าหัวเขาแล้ว แม่นบ่ เอาพื้นหลวงตาเด้นี่ เอามาเว้าส่ำนี้นะ ลวงตาบ่ได้เว้าหลายเด้ กับธรรมะนะ เว้าแต่อานาปานสติเท่านั้นนะ คันผู้อื่นได้เฮ็ดนั่นแล้วแต่เพิ่นแล้ว แต่ว่าวัดป่าบ่อน้ำพระอินทร์นี่ มีอย่างเดียวคืออานาปานสติ มีสติตัวเดียว ฝึกสติ เจริญสติ ให้สตินี่รวดเร็วมีกำลัง ให้มันมีกำลังเร็วกว่าความคิด นี่แหละคือความหมายของพระธรรมนะ แม่นหยังไฟมาบ่ มากะอย่ามัน อันนี้ก็เว้าได้อยู่ นะ มันก็เป็นตาอยู่เด้เนี่ย หลวงตามาเห็นน่ะ แม่นกูก็บ่ไปหัวมันใส่เด้ แม่นบ่ล่ะ โอ้ย ฮู้จังซี่สิพาเมียมาอยู่พี้ก็บ่บวชก็บ่จักล่ะ คันฮู้จังซี่มาเอาเมียทางพี้ก็ได้เด้เนาะ ตื่มกัน หลวงตาสิจองจักสามห้อง หลวงตาบ่มักน้อย บ่มักน้อย มักหลายๆ เฮ็ดหยังก็ได้หลายๆ นะ เฮ็ดข้าวก็ให้หลายกว่าหมู่ เป็นโยม เฮ็ดหยังก็หลายกว่าหมู่ หาเงินก็หาให้ได้หลายกว่าหมู่ หาเมียก็ให้ได้หลายกว่าหมู่ อีหลีเด้ หลวงตาบ่มักน้อยนะ บวชก็เฮ็ดคักกว่าหมู่ นี่ แม่นอีหยังเนาะบัดนี้ โอ้ ไมค์ตัวนี้บ่ได้ฟังดีบ่ โอ้ย เอา อ๋อ เสียงดีกว่าเก่า เอาจากเพลงเหรอ นี่แหละ หลวงตาว่า ทุกสิ่งทุกอย่าง บ่ได้อยู่ที่ผู้อื่น บ่ได้อยู่ที่หลวงตา บ่ได้อยู่กับผู้ใด อยู่กับที่เฮาเอง อยู่กับตัวเอง สักครู่นะครับ กำลังจะเปลี่ยนไมค์ให้หลวงตานะครับ เอาแตะหัวไมค์ก็ได้ครับ ฮะ แตะใส่หัวไมค์ว่าซั่น ฮะ มันละเป็น มันละฮ่มเย็น มันมีต้นไม้เนาะ ต้นไม้หลายนะ คือมันหน้าฮ้อนก็สิบ่ฮ้อนคือหมู่ดอก ที่มันต้นม่วงหลาย เป็นหยังคือปลูกแต่บักม่วงซะ มันได้กินหมากเนาะ โอ้ อาศัยผลประโยชน์ขนาดเลยซุมนี่ ฮะ เดี๋ยวนี้แม่ญิงหลายกว่าหมู่เนาะ หลายกว่าผู้ชายหลายเติบอยู่ เป็นหยังว่าหลวงตาว่าแม่ญิงบรรลุธรรมหลายกว่าผู้ชาย สมัยพุทธกาลคือกัน มีหลวงตานี่ล่ะเว้าผู้เดียวจั่งว่าเขาซังอยู่ อันนี้แม่นความจริง เพราะแม่ญิงเนี่ยปฏิบัติธรรมหลายกว่าผู้ชาย มันก็เลยจำนวนบรรลุธรรมนี่หลายกว่าผู้ชายในสมัยพุทธกาลนี่กัน แต่ว่าผู้ชายเป็นผู้เขียนพระไตรปิฎกบัดนี้ เพิ่นละเขียนแต่เรื่องของเพิ่น บ่เขียนเรื่องของแม่ญิง ฮะ เห็นบ่ แม้แต่เรวตากับลีลาวดี ก็ลีลาวดีนี่บรรลุธรรมก่อนเรวตา สิบอกให้ เนี่ย นางปตาจาราจั่งซี้คือกัน พระพุทธเจ้าถามว่าแค่สติเธอหายไปไหนสิ เห็นบ่ บรรลุเป็นโสดาบัน เพราะเพิ่นทุกข์มาพอแฮง เพิ่นฝึกมาหลายภพหลายชาติแล้ว เพิ่นว่าสถานที่บุคคลและเวลาเนี่ยบ่ได้บังเอิญ คือจั่งผู้เจ้าจั่งซี้แหละ สิได้มาอยู่ร่วมกันจั่งซี้ มันสิแม่นบังเอิญบ่ ส่วนซุมอื่นมาเขาเจ้าก็บ่มา เพิ่นเอิ้นว่ามันเคยสร้างมานำกันแนวนี้ ไปทางใดก็ไปทางกันอุ้มลุ่มอุ้มลุ่มแหละเนาะ คือจั่งหลวงตาคือกัน โอ้ย ไปอยู่นำหยังพระสิ้นคิด เพิ่นว่า เพิ่นว่า แต่คนก็ไปคือเก่า แฮ่งเพิ่ม แฮ่งเพิ่ม แม่นบ่ นะ พระเนี่ย 272 จำพรรษาปีนี้ ว่ามันสิบ่น้อยเด้เนาะ 270 กว่านี่เนาะ หลายกว่า 260 เด้ ฮะ แม่ชี 330 กว่า ซุมโกนหัว อันนี้พูดถึงเรื่องซุมโกนหัว ซุมบ่โกนหัวก็ 100 กว่าเด้ แม่ญิงบัดนี้ เห็นบ่ ซุมแทงกั๊กอยู่ เห็นบ่ ที่จริงโกนหัวเนี่ย อยากสึก เพิ่นก็ให้สึก ลางคนสึกแล้วก็อยู่วัดหั่นน่ะ แม่ญิง ข้าน้อยลาสึกเด้อ เพราะว่า เอาสึกซะแหมว่า สึกแล้วข้าน้อยอยู่นี่เด้ เพราะว่า เออ ก็อยู่ไปตั๊ว บ่ได้ว่ากันเด้ หลวงตาเนี่ยบ่มีตั้งกฎอิหยังเลย กฎกติกา สังเกตไปวัดบ่ วัด กฎของวัดนั้นคือไม่มีกฎเลย แต่ว่าห้าม บัดนี้ห้ามคือ มันเป็นเขตอภัยทานน่ะนะ บ่อยากให้มีการไป อย่างเป็นวัดอะนะ เป็นเขตอาวาสสงฆ์นะ ก็เลยห้ามว่า ห้ามผู้ชายกับแม่ญิงเซิงกัน แค่นั้นน่ะนะ อยู่วัดมีเท่านี้นะ อย่างอื่นบ่มี กินข้าวเนี่ย แม่ชีนี่เขากินอยู่เบิดมื้อเบิดคืนก็บ่เป็นหยัง ผู้ใดอยากกินจั่งใดก็เฮ็ดเอาอยู่หั่น ฮะ หลวงตาบ่ได้ห้ามเด้ ฮะ แต่ว่ากฎกติกามันก็มีอยู่ในธรรมชาติของมันเนาะ กินหลายๆ มันก็บ่ดีดอก มันอ้วนเนาะ นะ จั่งว่าหลวงตาว่าหลวงตาสิ มีครูบาอาจารย์บอกว่าให้หลวงตาจัดปฏิบัติธรรมจัก 8 มื้อหรือ 5 มื้อหรือ 10 มื้อจั่งซั้นนะ หลวงตาว่า หมู่เฮาจัดตลอดปีตลอดชาติ คือปฏิบัติตลอดปีตลอดชาติ คือจั่งหมู่เจ้าเฮ็ดเนี่ยมันก็เฮ็ดดีนะ เฮ็ดให้มันต่อเนื่องจนเป็นนิสัย เพิ่น พระพุทธเจ้าเพิ่นว่า อุปนิสสยปัจจโย เห็นบ่ นิสัยเป็นเหตุเป็นปัจจัย ฝึกแนวใดได้แนวนั้น ฝึกเป็นหมาก็ได้เป็นหมาแหละ ฝึกเป็นควายก็เป็นควาย ฝึกเป็นคนก็ได้เป็นคน เดี๋ยวนี้เป็นคนมันก็บ่เต็ม หลวงตาว่า อาสิเว้าเรื่องอริยะสอง เป็นคนก็ให้มันเต็มซะก่อน คันมันบ่มีศีลมีธรรมมันก็เป็นคนบ่เต็ม คันคนเต็มแล้วมันก็เลื่อนไปสู่แห่งความอันเป็นอริยะเอง หลวงตาว่า เฮ็ดคนให้มันเต็มซะก่อน เดี๋ยวนี้มันบ่เต็มคนนะ มันกลายเป็นสัตว์หน่อยหนึ่ง เคิ่งหนึ่งแหละ ลางคนเป็นสัตว์หลายกว่าคนซ้ำ นิสัยเด้ แต่ร่างกายนี่เป็นคนอยู่ แต่ว่าจิตใจมันเป็นไปแนวนั้น ฮะ มันบ่ยากเด้ อยากเป็นเทวดา สิไปงึดมันหยัง เฮาว่า ก็ใจดีเนี่ยมันก็เป็นเทวดาเท่านั้นละ ฮะ ฝึกใจให้มันดีมันก็เป็นเทวดาเท่านั้นละ ภูมิจิตเป็นอันใด คติเป็นอย่างไร เป็นเช่นนั้นหรอกนะ มันบ่ได้อยู่กับหม่องหั่นล่ะ มันอยู่ภายในนะ แม่ใหญ่ บ่เอิ้นแม่ใหญ่หรอก ปฏิใจซ้อยลงมา อีหล่า ว่าซั่น 80 แล้วกู 80 กว่าแล้วกูเอิ้นอีนาง ว่าซั่น โลดแล่นเลย เฒ่ามันเลย คันไปเอิ้นแม่ใหญ่ ว่าซั่น โอ้ ใจเหี่ยว ฮะ คันเอิ้นอีหล่า คือยังแม่ใหญ่นวลอยู่หั่น เขาเอิ้นน้องนวล ว่าซั่น พึ่งขึ้นเลย ฮะ ย่างเบิดมื้อ บัดนี้ ตะกี้ย่างบ่ได้ ได้หอบปีกเอา พอเอิ้นอีน้อง ว่าซั่น น้องอีหล่า ว่าซั่น อีคำ ว่าซั่น แล่นโลด ใจนี่สำคัญ เพิ่นว่า ใจเป็นใหญ่ ใจเป็นประธาน เพราะฉะนั้นฝึกเอาเองเด้อ หลวงตาก็บ่ได้ว่าหยังได้ มามื้อนี้ มาเยี่ยมมายามเนาะ อ้วนเนาะ เออ มึงก็เซากินอันนั้นเนี่ยเด้อ มึงอย่าไปกินไขมันหลายเด้อ เจ้าไปนะ ย่างกายไฟบ่ได้เด้ ลุกพึบพุ้นเด้ นะ ผู้ใดเคยไปวัดหลวงตาบ่ ผู้ชายเนี่ย แล้วโลด บ่อยากหนี คันไปทางพุ้นก็ไปเยี่ยมเด้อ ไปพักได้เด้อ ฮะ ไปพักได้ ยินดีต้อนรับ ยินดีต้อนรับขับสู้นะ ไปพุ้นกินปลา มาพี้กินข้าว ถือเป็นพี่เป็นน้องกันเนาะ นะ นะ บ่แม่นเว้าเล่นเด้ บ่แม่นเว้าปากเกี้ยงเว้ามื่นนี่ แม่นอีหลี ไปอยู่ดนๆ ก็ได้ บ่ได้จำกัดมื้อจำกัดเว็นอยู่หั่นเนาะ ไปโลดเนาะ ไปเยี่ยมหลวงตา สิบ่มีหม่องให้นอนอยู่ดอก มีหม่องให้พัก ซุมแม่ญิง คันบ่มีหม่องพัก ไปพักกับหลวงตาก็ได้ ซุมผู้ชายแล้วแต่หัวมันจะไปนอนไสหรอ เอา เฮาเป็นสุภาพบุรุษคือเก่าเด้ เฮาต้องเอาให้เมี้ยนให้เขาดีๆ แม่ญิงนี่เนาะ มื้อนั้นไปพักอยู่ไสเหรอ เฮือนแม่ชีวันเพ็ญ กุฏิอิหยังวะ แล้วก็ อ๋อ น็อกดาวน์นั่นเนาะ จักหลวงตาก็บ่ใคร่ได้เข้าทางแม่ชี มันบ่เป็นตาเข้าไปเด้ ผู้ชายเข้าไปทางแม่ชี อันตรายนะ ซึ่งเทื่อใจมันสิฮักกัน อีหลีเด้ อย่าไปใกล้กัน เฮาว่าเห็นหน้ากันดูๆ พุ้น เอาแล้ว จากตอนแรกเป็นศรัทธา เอาต่อไปต่อมาพันพี่ขา เพราะว่า ยากอีกละกู อีหลีเด้ ชวนกันสึกอยู่บ่เซา ฮะ หลวงตาเคยถูกชวนแล้วเด้ บ่แม่นเว้าเล่นเด้ ฮะ สึกไปเป็นผัวเป็นเมียกันจัก 2-3 ปี จั่งมาบวชใหม่ได้บ่หลวงตา เพราะว่า มันชวนเฮา มึงมาเว้าเป็นบ้าแท้ เทื่อกูสิบวชได้ มันบ่แม่นมักง่าย เทื่อเมียกูสิอนุญาต ว่าซั่นนะ หลวงตาก็มีภรรยา มีครอบครัวคือกัน ก่อนบวชเนาะ แต่ว่าอยากบวชแล้วก็ให้มันสมศักดิ์ศรีแหน่แหม เนาะ บวชแล้วก็ให้มันสมศักดิ์ศรี เพิ่นเอิ้นนะ ได้สมมุติเป็นพระแล้วก็เฮ็ดให้มันเต็มนะ เนาะ ไปเบิ่งแล้วก็สถานที่ก็รื่นเริง รื่นรมย์ในธรรมะ เป็นธรรมชาติดีเนาะ นะ หลวงตามาเห็นมาแล้วก็ดีใจนำ ภูมิใจนำเนาะ ในธรรมะ อันใดก็บ่หรูหราส่ำธรรมะดอกนะ หลวงตาว่า แต่ว่าหลวงตาเนี่ย บางเทื่อนี่ หลวงตาฮอดบ่รับนิมนต์เด้ตะกี้ บ่รับไปสวดเด้ ผู้ใดสิมานิมนต์บ่รับเลย จนเขาว่าให้พุ้นเด้ อยู่เมืองไทย เขาว่าหลวงตาเนี่ยเป็นพระปฏิวัติแหกกฎ ว่าซั่น พระนอกคอก เพราะว่า เฮาก็เว้าใหญ่ มีแต่งัวกับควายเท่านั้นอยู่ในคอก เขาว่านะ อีหลีนี่ เว้าจั่งซี้อีหลี บ่ย้าน จนเขาซังพุ้นล่ะ แต่ใหม่ๆ ก็ได้นะ เฮาก็เลย มันเป็นหยังล่ะ วัดตั้ง 3-4 หมื่นวัด เฮาว่า เขาทำวัดสวดมนต์ก็บ่อึด เฮาว่า วัดเฮาก็บ่สวดบ่ได้บ่ ให้คนสิทธิ์เลือกได้แหม เฮาว่า คันสวดมนต์ดีก็สวดไป สาธุการนำ เฮาว่า แต่เฮาเคยสวดมาแล้วนะ ท่องปาฏิโมกข์เลย ท่องหยังก็สึกคือเก่านั่นนะ เฮาก็เลยลองเฮ็ดใหม่ เฮาเป็นเจ้าอาวาสมาหลายยุคหลายสมัยนี่ ตั้งแต่สมัยเฮาเป็นเจ้าอาวาสอยู่ภูตำนก ปี ศ. 2143 แล้วก็ไปอยู่กับหมู่อยู่มุกดาหาร ไปเป็นเจ้าอาวาสอยู่โคราช ตะกี้หลวงปู่สั่งให้ไปอยู่หั่นอยู่นี่นะ ไปอยู่หม่องละปี 2 ปี 3 ปี เนี่ยมาอยู่อุบลบัดนี้ หนีออกมาบ่ฟังไผแล้วบัดนี้ มาสร้างสำนักบ่อน้ำพระอินทร์ขึ้นมา เฮาก็ได้ 10 ปีนี่ มาอยู่หั่นอยู่ในป่าหั่น แต่ว่าบ่อน้ำพระอินทร์เฮาก็ได้ 4 ปี 5 ปีนี่แหละ เต็มปีนี่ เต็มห้านะ ก็เลยมาเฮ็ดสำนักขึ้นมา ก็เรียกว่าที่พักสงฆ์วัดป่าบ่อน้ำพระอินทร์ ตอนนี้ก็บ่ทันได้ถูกต้องหมดเด้ อยู่หั่นก็ได้นะ บ่ทันได้ถูกต้อง ขอเฮ็ดนั่น 15 ไร่ ขออนุญาตสร้างวัด เพิ่นให้ 15 ไร่ แต่ว่าบัดนี้ยื่นขอเป็นพุทธอุทยาน เขตพุทธาวาส 500 ไร่ ก็ยื่นไปแล้วเนาะ ทนายเนาะ ก็คิดว่าปลายปีนี้ก็คง ต้นปีเนี้ย ก็คงเรียบร้อยถูกต้องตามกฎหมาย รอแต่ใบอันนั้นแล้วเนี่ย ใบประกาศออกมาก็ใส่กรอบไว้ติดไว้บัดนี้ ก็วางมาดได้แล้วบัดนี้ ฮะ เพื่อขอเพิ่มเนื้อที่ เพราะหลวงตาเนี่ย เฮ็ดกุฏิหลาย กุฏิ 700 กว่าหลังพุ้น เฮือน 700 กว่าหลังเฮ็ดให้ ทั้งแม่ญิงอยู่ฝั่งนี่ เฮ็ดข้างละ 300 กว่า 400 พุ้นละ นะ หลวงตาก็เว้าก็เกิดจากศรัทธาคือกัน บ่ศรัทธาก็หลวงตานี่ล่ะศรัทธา ผู้ใดบ่ศรัทธาก็อย่าหูมัน กูนี่ล่ะศรัทธา กูว่า นะ นี่ต้องเบิ่งศรัทธาเจ้าของนี่ บ่ต้องไปเบิ่งศรัทธาผู้อื่น หลวงตานี่เบิ่งตัวนี้ เบิ่งใจเจ้าของที่มีศรัทธาบ่กับพระพุทธพระธรรมพระสงฆ์นี่ เฮาหวั่นไหวบ่ ศรัทธาจริงบ่ บ่ต้องไปเบิ่งดอกข้างนอก ผู้ใดสิบ่ศรัทธาก็อย่าหัวเขา แต่ว่าเฮาศรัทธาส่ำใด นี่ หลวงตาจึงบ่ได้หวั่นไหว หลวงตานี่บ่แม่นเต็มร้อยเต็มล้าน ความศรัทธาในศาสนา ในคุณงามความดี นะ บ่มีหวั่นไหว มึงสิงามเจ็ดจักรวาล กูก็บ่หวั่นไหวดอก คู่มื้อนี่ เนาะ คือแม่นมันเฒ่าก็บ่จัก บ่นะ มั่นใจล้านเปอร์เซ็นต์เลย บ่แม่น 100 เปอร์เซ็นต์ เรื่องศรัทธาหลวงตา หลวงตาจั่งได้สร้างวัดป่าบ่อน้ำพระอินทร์นี่ ด้วยศรัทธา ด้วยหัวใจดวงนี้ นะ จั่งบ่คือไผ บ่คือไผเลย ฮะ นี่ อยู่หั่นหมู่พระก็บ่มีนิกาย เพิ่นว่าพระมหานิกาย พระธรรมยุตบ่ได้ อยู่หั่นอยู่ได้หมด มาแต่ไสก็อย่า ฮะ ไม่มีนิกาย บ่เลือก เว้าง่ายๆ หลวงตานี่บ่เลือกเนาะ เห็นบ่ นะ ไปอยู่หน่อยมื้อโพด ต้องไปอยู่แล้วโดน ไปอยู่จักเดือนหนึ่งพุ้น จักสิฮู้จัก นะ ไปอยู่จักเดือนหนึ่งพุ้น นะ อยู่หั่นก็ได้ นะ แต่ว่าศาลาเฮาบ่ใหญ่ปานนี้ อันนี้ศาลาใหญ่ครับ เนาะ มันหลายคือว่านั่นล่ะ นะ โอ้ มาเห็นศาลาละ ปาฏิโท กูอยากมาเป็นเจ้าอาวาสเบิ่งเด้เนาะ คือสิคักซะดอก คือสิเท่ดีว่าอยู่ผู้เดียว เนาะ เนาะ นะ หลวงตาก็เซาเฮ็ดแล้วล่ะ ปีนี้เซาเฮ็ดแล้ว กุฏิ แต่ว่าเก็บงาน หม่องจอดรถจอดลา นะ ตอนนี้เก็บงาน กำลังเก็บ เห็นบ่ อยู่กุฏิหลังที่หลวงตาอยู่ กำลังเก็บ ให้จอดรถ แต่ว่านั่นบ่แม่นกุฏิหลวงตาเด้ หลวงตาไปเฮ็ดกุฏิบ่ทันแล้ว เฮ็ดทีหลังหมู่ กุฏิหลวงตาบ่ทันแล้วอยู่ จักสิได้ขึ้นเดือนใด เนาะ เขาว่าให้ขึ้นเดือนกุมภานี่แหละ เพราะว่า 18 กุมภา วันมุทิตาหลวงตา คันวันที่ 14 กุมภาเนี่ย วันวาเลนไทน์ นะ แต่ว่าหลวงตาก็ได้ดอกกุหลาบอยู่เด้ แม่ชีเอาดอกกุหลาบมาให้ วันวาเลนไทน์ วันธรรมดา เสื้อเฮานี่แม่นหยัง เนาะ ปีนี้ 18 กุมภาทุกปี ลูกศิษย์ลูกหาสิจัดวันมุทิตา คือเป็นมื้อหลวงตาตาย ตายอีหลีเด้หลวงตา บ่ได้ตายที่เล่นคือหมู่เด้ ตายจนเขาเอาตำรวจเอาแพทย์มาชันสูตรพุ้นเด้ หลวงตาเนี่ยวันที่ 18 กุมภาเนี่ย ตายไป ไปพุ้นน่ะ ฮอดอีกมื้อหนึ่งพุ้น จั่งขยับตัวลุกมา ตายคอหล่อ ฮะ นี่ ของแท้มันเป็นแนว ตายอีหลี ถามผู้เคยตายเนี่ย เขายังว่า จนว่าอีเซมูนั่นตั๊ว ตายอีหลีเลยหลวงตานี่ เอาให้มันตายกับหม่องไปโลด วันที่ 18 กุมภานั่นล่ะ เป็นมื้อหลวงตาตาย บ่แม่นมื้อเกิดเด้ เขาเลยเอามื้อ 18 กุมภาเป็นวันมุทิตา หลวงตาบ่ได้จัดดอก เขาจัด เขาอยากให้ลูกศิษย์ลูกหานี่รำลึกถึงซื่อๆ เป็นแนวทางให้กำลังใจแก่ลูกศิษย์ลูกหานะ แต่ว่าจัดอยู่วัดหลวงตา งานวัดหลวงตาบ่มีหยังดอก คือเก่า คือบ่จัดนี่ล่ะ ตื่นเช้าก็กินข้าว บิณฑบาตมากินข้าว แล้วก็แยกย้ายกันปฏิบัติคือเก่า นั่นล่ะ เท่านั้น แต่ว่าให้ระลึกถึง คันผู้อยากรื่นเริง พู้นไปจัดอยู่ในเมืองพู้นโลด เพราะวัดนั้นบ่มีความรื่นเริง คันหลวงตาอยากฟังลำก็เปิดฟังเอาเองนะ บ่มีดนตรี เปิดจั่งซี้ล่ะ มี เห็นหลวงตามีอยู่อันหนึ่งกับไมค์ แต่ว่าหลวงตาบ่ค่อยได้เว้าใส่ไมค์ มีแต่เปิดหมอลำ หลวงตาเป็นคนมักฟังลำนะ ก็เปิดฟังไปแนวนั้นล่ะ รีแลกซ์ ลางมื้อมันรับแขกหลายซะเด้ มื้อหนึ่ง มื้อหนึ่ง บ่ได้พักจั่งซี้เด้ ตั้งแต่เช้าจนฮอดค่ำ ว่าเถาะ รับแขก เป็นกรรมกูบ่ ชาติก่อนกูเป็นกะหรี่บ่วะ รับแขกเบิดมื้อเบิดเว็น ฮะ บ่แม่นเว้าเล่นเด้ นี่เพิ่นเอิ้นนะ ตั้งแต่เช้าฮอดค่ำ บัดนี้ก็นิมนต์ก็หลายบัดนี้นะ เขาก็นิมนต์ไปหั่นไปนี่นะ บ่แม่นไปหยังเด้ ก็ไปให้กำลังใจกันซื่อๆ อันคำเว้าน่ะ เว้าจั่งใดก็ได้นะ ให้ปฏิบัติเอาเองเด้อ นี่เฮ็ดล่ะ เฮ็ดไปโลด มันฮู้อยู่แก่ใจแล้วนะ ว่าเจ้าของเป็นหยังบ่เป็นหยัง ฮะ แม่นบ่ เพิ่นเอิ้นปัจจัตตัง รู้เฉพาะตน แม่นบ่ คันฮู้ผู้อื่นน่ะบ่เป็นตาสะแตก อันฮู้เจ้าของนั่นล่ะมันคักเนาะ อยู่นี่คือกันหลวงตานะ อยู่กับพระกับหมู่ก็ได้นะ ปัจจัตตัง เวทิตัพโพ วิญญูหิ นี่นะ นี่ รู้เฉพาะตน คันไปฮู้ผู้นั้นผู้นี้น่ะ มันแม่นปัจจัตตังเนาะ ปัจจัตตังคือรู้เฉพาะตนเนาะ ฮู้ตน ฮู้โต รู้สึกตัวจะไม่มีตัว ถ้าลืมตัวจะสร้างตัวขึ้นมา จำไว้นะ คันไปเบิ่งข้างนอกน่ะเป็นสมุทัย คันเบิ่งภายในน่ะเป็นมรรค มีเท่านี้ ยองบางมันโลดนะ อย่าไปออนซอนซะ มนุษย์โลกนี่ จะแม่นเบื่อมันนะ บ่ย้านบ่ เกิดมาตายเล่น เกิดเท่าใดตายเท่านั้นนะ บ่อยากตายพันอยากเกิดอยู่นี่ มันก็บ่แม่นล่ะ มันบ้าเท่านั้นล่ะ เหตุของการตายก็คือการเกิดเนาะ เพราะฉะนั้นดีแล้วละ หลวงตามาเยี่ยมก็ได้เนาะ ป๊าด คือได้เงินหลายจัง เอาล่ะ ส่ำนี้ เอาเซาซะสู